나는 아침마다 버터 등잔에 심지를 다시 세운다. 노란 불꽃이 떨릴 때면 집안의 오래된 양모 냄새, 말린 보리와 야크버터의 기름기가 함께 살아난다. 창밖으로는 룽타 깃발이 바람에 흔들리고 먼 언덕에 마니석에 새겨진 만트라가 눈빛처럼 반짝인다. 나는 70 가까운 손으로 불을 가리고 마음속에서 천천히 지난 날을 펼친다. 내가 태어난 곳은 캄의 높은 고원, 하늘이 너무 가까워서 아이는 울기 전에 먼저 숨을 고르는 법을 배워야 했다. 아버지는 야크를 몰고 다녔고 어머니는 배틀 앞에서 하루를 앉아 보냈다. 어린 나는 돌무더기와 백탑 사이로 달리며 산에게 이름을 붙이고 구름에게 약속을 했다. 언젠가 나는 멀리 가겠다고. 그러나 산은 웃으며 내 발목을 붙잡았다. 18이 되던 해 1973년의 봄눈이 마지막 힘을 부리던 날 아버지는 내 어깨에 손을 얹고 말했다. 라모, 네가 우리 집의 길을 넓혀야 한다. 그 말의 뜻을 나는 어려서부터 어렴풋이 알았다. 우리 마을에서 장남에게 시집 간다는 건 그의 동생들과도 한 집을 이루어 사는 일이라는 것을. 나는 고개를 끄덕였고 마음속 어딘가가 조용히 떨렸다. 두려움이 아니라 새로운 강이 눈앞에서 길을 트는 소리였다. 혼례는 작은 사원에서 치렀다. 승려가 야크버터를 녹여 등잔을 밝히고 향이 둔덕처럼 쌓였다. 나는 붉은 비단 치마를 입고 누군가의 손에서 빌려온 산호와 터키석 장식을 달았다. 북소리와 함께 나의 새 남편이 순서대로 내 앞에 서서 차례로 고개를 숙였다. 나는 타시오. 마디는 눈매가 길고 목소리가 낮았다. 그는 마을 회합 때 말이 길지 않지만 끝에 가서 모두를 설득하는 사람이었다. 나는 채링. 둘째는 손에서 송진 냄새가 났다. 낮에는 목초지에 울타리를 고치고 겨울에는 목재를 깎아 방 한쪽을 새로 만들어냈다. 나는 노르부. 막내는 웃을 때 치아 사이에 햇빛이 들어왔다. 장마철이면 산길로 짐을 나르러 나가 며칠씩 집을 비웠다. 세 사람의 목소리가 한방 안에 겹쳐졌을 때 나는 기묘하게도 안정을 느꼈다. 나를 덮치지 않고 둘러싸는 듯한 공기. 그 공기에 나의 첫 숨을 길게 섞어 넣었다. 시댁의 안주인은 아마라모였다. 주름이 깊어서 표정이 거의 바위 같았지만 매사에 공평했다. 우리 집은 달력으로 굴러간다. 그녀가 말하며 서랍에서 두꺼운 종이 달력을 꺼냈다. 봄과 가을은 밭일이 많으니 타시가 밤을 책임지고 여름은 노르부가 산길에서 돌아오는 날을 표시한다. 겨울은 채링이 불을 지피고 너를 지킨다. 다툼은 달력이 아니라 말로 푼다. 나는 그 달력에 네모칸에 작은 붓으로 점을 찍었다. 점은 곧 약속이었고 약속은 곧 우리 집의 법이었다. 첫날 저녁 나는 버터차에 소금을 넉넉히 타서 큰 주전자에 데웠다. 새 남자가 마룻바닥에 둥글게 앉았고 아마라모는 내 허리춤을 한번 고쳐 묶어줬다. 숨을 크게 쉬어라, 라모. 내 숨이 우리 집의 불을 살린다. 그녀의 목소리는 낮고 거칠었다. 나는 숨을 들이마시며 주전자 손잡이를 꽉 잡았다. 타시는 조용히 컵을 받으며 말했다. 천천히 가자. 채링은 웃었다. 오늘 밤은 눈이 좋군. 별이 많아. 노르부는 어색한 기침을 했다. 나는 내일 새벽에 떠나야 하지만 돌아오면 이야기 더 하자. 그날 밤 나는 누구의 아내가 되는가를 넘어 한 집의 중심이 되는 법을 배웠다. 방의 벽에는 소머리와 기도의 실타래가 걸려 있었고 창가에는 작은 살구가지가 꽂혀 있었다. 바람이 창호지를 스치면 등잔불이 그림자를 크게 키웠다. 내가 움직이면 그림자도 따라 움직였다. 그 그림자들을 보며 나는 속삭였다. 나는 외롭지 않겠다. 그렇지만 나 자신을 잃지는 않겠다. 내 속삭임을 등잔이 들었는지 불꽃이 잠깐 길어졌다가 다시 짧아졌다. 다음 날 아침 마을의 드롤마가 우리 뜰 앞에 나타났다. 그녀는 늘 소식이 빠른 사람이었다. 라모, 혼례가 참 조용했네. 그래도 귀걸이가 근사했어. 어디서 난 거지? 그녀의 말끝에는 칼날 같은 반짝임이 있었다. 나는 미소를 지었다. 빌린 거야.
반납하러 갈 거야. 드롤마는 어깨를 으쓱했다. 한 여자가 세 남자의 아내라. 숨가쁘지 않아? 나는 잠시 생각하다 대답했다. 숨은 내가 고른 속도로 쉬면 돼. 그녀는 대꾸하지 않고 돌아섰다. 남은 건 먼지와 그녀의 향수 냄새뿐이었다. 봄은 바쁘다. 보리를 볶아 짱을 만들고 야크를 돌려 새끼를 받는다. 나는 아마라모를 따라 염주를 굴리면서도 손끝은 실을 뽑았다. 밤이 오면 달력을 본다. 네모 칸에 작은 점이 나를 부른다. 그 점을 향해 나는 발을 옮긴다. 공평함은 숫자가 아니라 태도라는 걸 아마라모에게서 배웠다. 무언가가 마음에 걸리면 그 자리에서 말한다. 타시는 눈을 맞추고 내 말을 끝까지 듣는다. 체링은 나무를 깎는 손으로 내 손등을 덮으며 알겠어 라고 말한다. 노르부는 장난스러운 눈빛을 지우고 고개를 숙인다. 우리는 약속을 가끔 고치고 다시 적는다. 달력은 얼룩져 갔다. 얼룩은 우리의 시간이었다. 로사르가 다가오자 집안은 더 분주해졌다. 나는 버터로 작은 탑 모양의 장식을 만들어 신단에 올리고 남자들은 마당을 쓸어 바람기를 텄다. 새해 첫날 우리는 새로 딴 소금으로 차를 끓였다. 내가 잔을 돌릴 때 아마라모가 내 귀에 속삭였다. 라모, 기억해라. 집을 묶는 것은 피가 아니라 말이다. 그 말이 내 가슴에 박혀 아직도 울린다. 나는 이 집의 불을 지키기로, 나의 숨으로 각자의 밤을 따뜻하게 하기로, 내 앞에 강을 건너기로 그날 결심했다. 여름이 오면 마을은 위로 이동한다. 목초지가 하늘 가까이 올라붙고 바람은 더 희박해진다. 나는 아마라모와 함께 야크 젖을 거르고 말린 보리를 갈아 짱을 쌓았다. 체링은 새 울타리를 세우고 타시는 장정들을 모아 물기를 냈다. 노르부는 산길로 나가 소금과 차를 실어 나르며 며칠씩 집을 비웠다. 저녁이면 우리는 달력을 펴고 다음 주의 점을 다시 찍었다. 봄과 가을은 타시, 겨울은 체링, 여름은 노르부. 그러나 사람의 숨은 날씨처럼 변하니 속으로 막히면 그 자리에서 말한다. 아마라모가 늘 적신 목소리로 말했고 나는 그 말을 내 혀 밑에 숨처럼 숨겼다. 첫 아이는 로사르가 지난 지 넉 달째 되는 날 태어났다. 눈발과 햇발이 하루 안에서 바뀌던 해였다. 나는 살구나무 가지에 기도를 묶어두고 방으로 들어갔다. 체링이 물을 데웠고 타시가 사원으로 달려가 등잔을 부탁했다. 노르부는 산길에서 돌아오는 길이라 해가 지기 전에 간신히 문턱을 넘었다. 나는 긴 숨을 쉬며 아이를 품었고 아이의 첫 울음이 등잔불을 흔들었다. 이름을 지으러 사원에 갔을 때 노승이 내 손목줄을 만지작거리며 말했다. 이 아이의 아빠가 누구냐고 묻는 날이 올 것이다. 그때 너는 산 셋과 강 하나의 이야기를 들려주어라. 산은 셋이어도 강은 하나다. 그 강이 아이를 길러낸다. 나는 고개를 끄덕였다. 집으로 돌아오며 삼배천으로 작은 가방을 꿰매 아이의 첫 염주를 넣었다. 어느 비바람 심한 오후 일이 터졌다. 장터에 갔다 돌아온 타시가 파란 터키석 목걸이를 내 손에 올려놓았다. 마을 장정들이 길을 닦아준 값이 남았다. 내 목에 어울리겠다. 그의 눈빛은 조용했지만 따뜻했다. 나는 목걸이를 손바닥에서 굴리다 조심스레 상자에 넣었다. 그날 밤 체링이 불가해서 나무를 깎다 말고 묻는다. 오늘 받은 건 우리 집의 장식인가? 라모의 장식인가? 말끝은 가볍지만 그 아래 물이 깊게 돌았다. 다음 주에 돌아온 노르부는 말없이 창밖을 보았다. 나는 달력을 펴고 조심스럽게 말했다. 선물에는 두 가지가 있어. 한 가지는 집의 것, 모두가 보는 데 걸고 기도를 얻는 것. 다른 한 가지는 사람의 것, 피부에 닿아 마음을 쉬게 하는 것. 터키석은 오늘은 신단에 걸자. 집이 먼저 숨 쉬어야 하니까. 타시는 고개를 끄덕였고 체링의 손이 내 손등을 덮었다. 노르부가 웃었다. 그럼 시장에서 나는 너에게 나무빗을 만들 거야. 그건 너의 것. 우리는 함께 목걸이를 신단 위 깃발 옆에 걸었다. 파란 빛이 버터 등잔 사이로 숨을 쉬었다. 아이들은 하나둘 늘어났다.
페마, 소남, 얀첸, 텐진, 린첸, 남걀. 이름은 사원에서 모아 만트라를 받아지었다. 우리 집에서는 아이들이 새아버지를 모두 아파라고 불렀다. 아침마다 다른 어깨가 아이를 업고 밭으로 나갔고 밤마다 다른 손이 아이의 머리를 쓰다듬었다. 아이들이 조금 더 자라자 페마가 어느 날 내 치마자락을 잡아당겼다. 아마 나는 누구의 진짜 딸이야? 그때 나는 노승의 말을 꺼냈다. 우리 마을 뒤로 보이는 새 산, 알지? 눈이 많이 쌓인 산, 바람이 잘 부는 산, 해가 오래 머무는 산. 그 산들 사이로 하나의 강이 흐르지. 그 강이 우리의 목을 죽이고 밭을 적신단다. 너는 그 강에서 자랐어. 새 산이 내 등을 지켜줬고. 페마는 잠시 생각하더니 말했다. 그럼 나는 산셋의 아이네. 나는 웃으며 그녀의 이마에 이슬처럼 입을 댔다. 그래, 그리고 내 배에서 나온 아이. 그러나 평평한 날만 이어지지 않는다. 혹한이 길던 어느 겨울, 야크 여럿이 잎과 발굽이 헐어 쓰러졌다. 목초지가 얼어붙고 바람이 사나워졌다. 채링이 쓴 표정을 감추지 못했고 타시는 장정들과 회관으로 달려갔다. 우리는 마을이 가진 종잣돈을 모아 아직 젖을 떼지 않은 송아지들을 사기로 했다. 회관에서 노인이 염주를 굴리며 말했다. 한 집에 불이 꺼지면 마을이 어둡다. 오늘은 각자 등잔에서 한 숟갈의 버터를 덜어 그 집의 불을 기름칠하라. 돌아오는 길, 나는 손에 쥔 버터의 묵직함을 느꼈다. 가난은 모래 같아서 틈으로 스며들지만 버터 한 숟갈은 벽을 메웠다. 우리는 살아냈다. 봄이 어슴풀에 밝을 무렵 또 다른 일이 우리를 덮쳤다. 노르부가 산길 공사장에서 굴러떨어졌다는 소식이었다. 사람들을 따라 달려가 보니 그의 다리는 부어올라 있었고 얼굴은 흙과 피로 뒤섞였다. 나는 괜찮아. 그는 웃어 보였지만 웃음이 금세 부서졌다. 타시는 말없이 그의 겨드랑이를 받쳐 집으로 데려왔고 채링은 뜨거운 물을 데워 천을 적셨다. 나는 밤새 그의 다리를 감싸며 속으로 만트라를 흘렸다. 온만이 숨과 숨 사이 등잔불이 꺼질 듯 흔들렸다. 새벽녘 노르부가 겨우 잠든 틈에 타시가 낮게 말했다. 라모, 여름의 점을 당분간 비워두자. 채링이 고개를 저었다. 비우지 말고 나눠 적자. 우리가 강이라면 물길을 돌리면 된다. 나는 그들의 손을 각각 잡았다. 그 순간 나는 우리가 피로 묶인 가족이 아니라 말을 지키는 동맹임을 뼈로 알았다. 소문은 바람보다 빠르다. 드롤마가 울타리 너머로 말했다. 라모, 신단의 목걸이 아직도 예쁜가? 사람 목에 걸리면 더 빛날 텐데. 나는 신단 앞에 섰다. 터키석이 불빛을 받아 푸른 물결을 만들었다. 드롤마, 어떤 빛은 멀리 비춰야 하에. 그녀는 어깨를 올리고 돌아섰다. 남은 것은 바람과 돌비 석판을 훑는 기도의 소리였다. 초여름, 우리는 사원으로 순례를 떠났다. 아이들은 작은 손으로 절을 배웠고 나는 길 위에서 새 남자를 번갈아 바라보았다. 피곤한 눈, 거칠어진 손, 그러나 서로를 향할 때 부드러워지는 어깨. 사원의 노승이 우리에게 모를 던져주며 말했다. 집을 묶는 것은 말이다. 그러나 말은 숨에서 태어난다. 너희는 숨을 맞춰라. 돌아오는 길, 나는 달력을 떠올렸다. 네모칸의 점들이 오늘따라 별처럼 보였다. 별은 멀리 있지만 길을 잃게 하지는 않는다. 우리 집의 길도 그 점들을 따라 아직 계속 이어지고 있었다. 가을이 깊어지던 어느 해 아마라모의 손이 작아졌다. 그 손은 언제나 달력의 네모칸 위를 힘있게 찍던 손이었는데 점을 찍을 때 붓끝이 조금씩 떨렸다. 저녁에 불을 낮추며 그녀가 내게 말했다. 라모, 나는 곧 산의 그림자가 될 것이다. 달력은 너의 혀 밑에서 태어나야 한다. 점은 돌처럼 단단해야 하지만 돌도 물에 젖으면 더 부드럽게 깎인다. 말로 다듬어라. 그녀는 내 손을 쥐고 한 번도 울지 않던 눈으로 짧게 웃었다. 나는 그 웃음을 등잔 속에 집어넣듯 마음에 넣었다. 겨울 첫눈이 들창을 흰 숨으로 막던 날 아마라모가 긴 숨을 끝까지 밀어올린 뒤 조용히 놓았다.
집 안이 순간 비어지는 소리가 났다. 우리는 향을 피우고 야크버터로 등잔을 가득 채웠다. 노승이 마당에서 경을 외우고 이웃들이 순서대로 절을 했다. 우리는 그녀의 오랜 의복을 정갈히 개어 사원에 바쳤고 남은 목도리 한 벌을 우리 집 신단 옆에 걸었다. 산등성이의 독수리 그림자가 길게 지나가자 채링이 낮은 목소리로 말했다. 아마가 우리 창문을 더 크게 열어준 거야. 타시는 고개를 끄덕였고 노루부가 내 어깨를 감싸 안았다. 우리는 오래도록 말없이 불을 지켰다. 그날 밤 달력의 점은 한 칸이 비어 있었다. 나는 빈칸 위에 작게 글자를 썼다. 숨. 장례 후 며칠이 지나자 드롤마가 울타리 너머로 혀를 세웠다. 라모, 집에 기둥이 하나 사라졌네. 터키성 목걸이, 이제는 사람 목에 걸 때가 아니야? 나는 신단 앞에 서서 파란 빛을 바라보았다. 그 빛은 아마라모의 목소리처럼 단호했다. 어떤 빛은 길을 비출 때 가장 예뻐. 드롤마가 어깨를 올리며 돌아서자 타시가 내 옆에 섰다. 라모, 목걸이는 우리 집의 길이야. 하지만 길을 걷는 너를 위한 것이기도 해. 언젠가 내 목에 걸어줘야 한다. 그 말이 내 가슴에 오래 머물렀다. 아이들이 커가며 집은 더 넓어지고 더 복잡해졌다. 소남은 손재주가 좋아 마을 회관의 창문을 새로 달았다. 아마 나는 도시로 가서 배워보고 싶어. 그는 망설임 없이 말했다. 타시가 물었다. 돌아올 길을 잊지 않겠느냐? 소남이 웃었다. 길은 신단에 묶어둘게요. 끈을 당기면 돌아오죠. 얀체는 책을 좋아해 사원 글방에서 노승을 도왔다. 린체는 장터에서 만난 배틀 장인의 아들과 눈을 맞았다. 어느 저녁 그녀가 내 앞에서 무릎을 꿇었다. 아마 나는 한 남자와 한 집을 꿈꿔요. 나는 그녀의 머리를 쓸었다. 너의 숨이 편한 길로 가거라. 산은 셋일 수도 하나일 수도 있다. 강은 내 발이 정한다. 채링이 웃으며 덧붙였다. 우리 집 공책에는 여러 종류의 선이 있어. 내 선을 그려라. 하지만 행정의 선은 언제나 곧았다. 린첸의 혼인을 올리려 서류를 내려갔을 때 촌장이 물었다. 아버지 성함을 한 줄로 쓰시오. 나는 손을 멈추고 세 남자를 보았다. 타시가 조용히 말했다. 내 이름을 쓰자. 노르부가 고개를 저었다. 셋 중 하나를 고르는 건 길 하나를 지우는 것 같아. 채링은 내 손에서 붓을 받아 들었다. 우리 집에 이름을 쓰자. 라모의 집. 촌장이 찌푸렸다. 관례가 아니다. 그때 마을에 원로가 들어오더니 염주를 굴리며 중얼거렸다. 관례는 길이 아니라 흔적일 뿐. 이 집의 흔적은 셋이서도 하나로 걸어왔지. 그는 종이에 작은 도장을 찍었다. 야크뿔을 본뜬 무늬 공동 도장. 촌장은 한숨을 쉬고 도장을 받아들였다. 규정에선 벗어나지만 마을의 말은 법보다 먼저였지. 그 서류 위의 붉은 무늬가 우리 집의 긴 호흡처럼 보였다. 그해 여름 강이 무너져 내렸다. 며칠째 비가 만이석을 씻어내리더니 둑이 깨질 듯 흔들렸다. 타시가 장정들과 헤엄치듯 물자루를 날랐다. 라모, 집안의 불을 꺼뜨리지 마. 그는 젖은 옷차림으로 숨을 몰아쉬었다. 채링은 아이들을 지붕 위로 올리고 노르부는 산길에서 가져온 새끼줄로 말뚝을 더 깊이 박았다. 나는 버터차를 큰 솥에서 끓여 사람들의 손에 돌리고 아이들의 어깨를 끌어안았다. 밤이 깊어 물소리가 커질수록 내 마음의 소리도 커졌다. 우리는 강 하나. 새벽녘 비가 그쳤다. 붉은 하늘이 서서히 떠오르고 물살이 얕아졌다. 타시가 내 손등을 만지며 말했다. 라모, 내 차가 모두를 살렸다. 나는 손을 흔들었다. 차는 물일 뿐 사람을 살린 건 말이야. 물러서지 말자는 말, 오늘 밤 안 자겠다는 말, 끝까지 서로 보겠다는 말. 시간은 누구에게도 공평하지 않다. 노르부의 다리는 비가 내릴 때 여전히 아팠고 타시의 기침은 어느 겨울에 더 깊어졌다. 어느 밤 우리는 불을 낮춰놓고 조용히 앉았다. 타시가 물었다. 라모, 우리가 실패한 적이 있었나? 나는 고개를 저었다.
우리는 늘 고쳤지. 실패는 말이 멈출 때 오는 거야. 우리는 멈추지 않았어. 그는 안도하듯 웃었다. 네가 우리 집에 숨이어서 그래. 그 웃음이 등잔불 위에 오래 떠 있었다. 세월이 더 흐르자 손주들이 마당을 뛰어다녔다. 작은 손이 마니발을 돌리고 버터 등잔 앞에서 두 손을 모았다. 어느 날 페마의 딸이 내 치마를 잡아당겼다. 할마, 왜 아파가 셋이야? 모두가 웃었다. 나는 무릎을 굽히고 아이의 눈높이에 맞췄다. 산이 셋이면 바람길이 많아. 그래서 불이 잘 꺼지지 않지. 아이가 고개를 끄덕이고 달려갔다. 그 순간 문득 나는 신단의 터키석을 내려 목에 걸었다. 타시가 놀란 눈으로 보더니 천천히 박수를 쳤다. 이제 길잡이가 길 위로 내려왔군. 채링은 나무빗으로 내 머리칼을 정리해 주었다. 노르부가 말했다. 오늘 점은 내 이름. 나는 달력에 작게 또박또박 적었다. 라모. 밤이 깊어 모두가 잠든 뒤 나는 오래된 달력을 넘겼다. 네모 칸마다 얼룩이 있고 얼룩마다 사연이 있었다. 질투가 무겁던 날의 얼룩, 아이의 첫 울음에 차를 엎지른 얼룩, 아마라모의 마지막 말을 적다 번진 얼룩, 노르부의 다리 위에 올렸던 더운 천에서 떨어진 물방울 자국. 그 얼룩들이 갑자기 별처럼 보였다. 별은 서로 닿지 않지만 서로를 잃게 하지도 않는다. 우리는 그렇게 살았다. 서로 닿지 않는 순간에도 서로를 잃지 않는 방식으로. 나는 이제 70 가까운 나이로 다시 등잔의 심지를 곧게 세운다. 내 손은 주름이 깊어졌고 숨은 조금 더 조심스럽다. 그러나 말은 여전히 따뜻하다. 아이들은 저마다의 길로 갔고 어떤 아이는 도시에서 한 사람과 한 집을 이루었고 어떤 아이는 다시 마을로 돌아와 새 어깨를 사랑하는 법을 이해했다. 우리는 서로의 선택에 박수를 쳤고 때로는 고집을 접고 다시 앉아 차를 마셨다. 사랑이란 뭘까? 나는 오래 생각해 왔다. 사랑은 산처럼 웅장한 순간이 아니라 강처럼 흐르는 수많은 조그만 약속들. 오늘의 말, 사소한 배려, 다시 적는 점, 서툰 사과와 늦은 웃음. 사랑은 우리 집에서 항상 일이었다. 그러나 그 일은 고역이 아니라 숨과 불, 물과 길처럼 자연스러웠다. 등잔불이 잠깐 길어졌다가 짧아진다. 나는 속삭인다. 아마 우리는 해냈습니다. 창밖에 룽타가 밤바람에 흔들리고 만이석의 글자들이 달빛을 받아 떠오른다. 달력의 마지막 장을 덮으며 나는 안다. 내 삶은 산셋과 강 하나로 이루어진 집의 이야기였고 나는 그 집의 숨이었다. 그리고 내 아이들의 집도 언젠가 그들만의 별과 점들로 반짝이겠지. 그때가 오면 나는 멀리서도 길을 잃지 않는 법을 가르쳐준 이 산과 강에게 조용히 고개를 숙일 것이다.